기분 좋은 변화 품격 있는 강남 NEWS 오늘 오후 제주도 앞바다에는 구름이 많은 가운데 가끔 눈이 내리겠습니다. 바다 물결은 2에서 6미터를 일겠습니다. 내일 오전에도 가끔 눈이 내리겠고요. 물결은 2에서 4미터를 일겠습니다. 내일 오후에는 구름만 많이 지나겠고요. 바다 물결은 높게 일겠습니다. 마지막으로 1월 4일 일요일에서 1월 11일 일요일까지 제주 해상의 10일 예보입니다. 이번 예보 기간 동안 제주 해상에는 비 소식이 있습니다. 기압골의 영향으로 5일 오후부터 6일 사이에 비가 내리겠습니다. 바다의 물결은 최대 4미터로 매우 높게 일겠습니다. 해상 날씨였습니다. 기상캐스터 배혜지 기상캐스터 배혜지